शीघ्र फेरी आसीबा ठीक अछि ना गए आजा कौन है माँ ए गली से गली को चूड़ी बिकी बिकी बोलू छ नहीं धैत तेरी का ए बुआ के धरा देबो ए जानी छ ना तमको आम ए सबरे पल्ली रे ना प्रथम थर पे देखु छ मैं भी प्रथम थर आसी छे ए ओ हेले कहबा को पड़ीबा माँ हां एते रड़ी काहे की माँ ओहो रड़ी नहीं कले बेले केनता कर सुनी कर तमे मनाएबो ओहो सेमिति नहीं हां हेले ननी हां मोर पचका टेका के उतरा हरे ताले ठीक अछि हां आसरे ऐसे होना क्या एक नंबर আছে रे बुआ पूरा पूरी एक नंबर हेले आजा तमकुता आमे सबरे पल्ली केबे भी देखि नथिलु ओए हेले आज प्रथम थरा देखु छु ओए ग हेले आजा मते ना तम परिचय जानिबा को पड़िबा हेले आजा जानी छा केटा गो आ गोटे कथा कइबार अछि केटा सुनिबा ए आजा सुना दूरा विदेशी ए आजा सुना दूरा विदेशी केरा चार आसी की राही जाए सुना दूरा विदेशी किन मते हमारा जग आसी छा किन मते हमारा जग आसी छा परिचय देले जे होई बेखुशी मोर ना सुनबो हां मोर ना होछे टुंगुरु भोलो আর নিজের ভাইদিকে নিজে সভালো মোর ঘর হচ্ছে ছত্তিশগড় দেভোগ ব্লক বরকানি মোর পরিচয় শুনলু হেলে তোর পরিচয় টিকে দে हेले आजा आमे ता चारि भौणी अछु हां प्रथमे काकू पचारि बजे पचारनिया तो एका पठरो छ तू एका को ए आजा मोना टेला टिकी टिकी हां ओहो ए तार ना होछ टिकी আর আনি ছে বই চুড়ি বিকি ধরে হাতকে ধরে ধরে ঢুকবো কি ওই বা ননি দুকলা কে রে দুকি কেনে গলা রে এ বা যাবে হো পোলালা গোটে গ্রহ গলা রে বুয়া আর পটকে দেখছি কেনে গলা আছে এ বুয়া কালি সুন্দরী পর ঠিয়া উঠিছে রে বুয়া এ ননি হই গো এ দেখ তো বেলো বাইরি পদিছে রে বুয়া এবার টিকা আরে ননি আ নেই আসু ঠিক আছে কেনতা করনে আসু দেখু যার
মতে কোন पे ডাকিল তোকে হ্যাঁ। তোর না টিকে করে ননি না শুনিব ওই না শুনে যাব হ্যাঁ ए वजा ও ए कुकुरा चोरला खेते ए कुकुरा चोरला खेते ए बाची बाची मनुष कर्म जीवन थी बापते ইটাকে কইছ উল্টা দেশর লোক বলি বলি এ ননি আরে বলে কাহলা মই ঝাড়া নিয়ে যায় বলুছি এটা হচ্ছে সে উল্টা দেশর লোক তাকে না করে বল কইলা কে নাকি বাঁচি বাঁচি মনুষ করবা জীবন থিবা পতে ঠিক আছে লাগুছে তুই জর্সি গায়ে পরাকা দিছুছু জীবন থিবা পতে 12টা মনুষ কর কি 13টা মনুষ কর মকে ফরক নাই পড়ে হেলে তোর নাটিকে কহ না শুনিব ওই ए वजा ও মনে হচ্ছে বিজুলি বিজুলি এটা কেনতে খেপে হিনি দেবো আমি সোলা বিজলি কে আসি কর ছিবা কে দেখো চেষ্টা করুছে এটা না হচ্ছে বিজুলি এটাকে যদি আমি ছিয়া ছুই করবি বলে মোর ট্রান্সফর্মার দিবা জলি নেই পারে ননি বিজুলি তোকে মই নেই পারে সম্ভালি তুই যা চালি বাই वजा বাই আই লপর লপর ইয়ম ইয়ম ভাল লাগলা রে বুয়া